듣고 있었단 말이야? 자기 혼자만 내 소리를 듣는 줄 알고 자기가 한 얘기를 못 듣는 줄 알았대 나는. 그래서 내가 통역을 해줄 약간 그것도 모르고 있었더라고. 근데 정말 놀라웠던 게 이 일본인 둘이 뒤죽듯이 한마디도 하자고 있었어. 나는 여기서 당황해서 어떻게 하는 거야? 어떻게 하는 거야? 이쪽은 질문을 비문제를 보는데 옆에 같이 있던 우리 일본인 둘은 아무 소리도 못해. 숨소리조차 안 나고 몬스터들을 다 잡고 하면은 점수가 나와요. 내가 몇 대를 쳤는지 몇 대를 막았는지랑 뭐 채집을 몇 개를 했는지랑 그게 점수로 나오는데 나는 완전 무슨 얘기인지 못 들어서 이 세계에